ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ޑޮކްޓަރ މުޙައްމަދު އާތިފް. އާދެ، މިއަދު ދިވެހިރާއްޖޭގަ މި ހިނގަނީ ސަރުކާރެއް ނޫން. ދިވެހި ދައުލަތް މިވަނީ ސަރުކާރުގެ މުއައްސަސާތަކުގެ ވެރިން ފެއިލްކޮށްލާފަ. ދިވެހި ރައްޔިތުންގެ އުއްމީދުތައް ވަނީ ބަރުބާދުކޮށްލާފަ. ދިވެހި ރައްޔިތުން މިއަދު ވަނީ ބިރުން ސިހިފަ. ނާމާންކަން މުޅި ގައުމަށް ވަނީ ވެރިވެފަ. މާދަމާ ބޮންގޮއްވާލާނެ ތަނެއް، މާދަމާ މީހުންތަކެއް މަރާލާނެ ތަނެއް ނޭނގޭ ހިސާބަށް ގައުމުގެ ކަންތައްތައް ދަނީ ސާފުވަމުން. މިއަދު އަހަރެމެން ހުރިހާ ރައްޔިތުންނަށް ސިހުންވެރިކަން އައިސް، މުޅި ގައުމަށް ނާމާންކަމާ ބިރުވެރިކަން ފެތުރި ޝޮކެއްގަ ތިބެން ޖެހިފަ މިވަނީ އައްޑޫ މެމްބަރު ނުވަތަ މަވޯޓާ ޝަރީފު، ރައްޔިތުންގެ މަޖިލިސްގެ ގިނަ ދުވަހު މެމްބަރުކަން ކުރެއްވި މެމްބަރަކު ދެއްކި ވާހަކަތަކަކާ ގުޅިގެން ޓްވީޓް މެދުވެރިކޮށް އޭނާ އެ ހާމަކުރި ވާހަކަތަކަކީ، އެމްޑީޕީގެ ރައީސް، ރާއްޖޭގެ ކުރީގެ ރައީސް އަދި 19 ވަނަ މަޖިލިސްގެ ރައީސް ކެރަފާ މުޙައްމަދު ނަޝީދު 50 މީހުން މަރަން ރޭވި ނުރައްކާތެރި ޖަރީމާގެ ވާހަކަ. 50 މީހުން މަރަން އޭނާ ރޭވި މައުމޫނުގެ ވެރިކަމުގަ ކަމުގަ ވަނީ. އެކަން ކުރުމަށް ޝަރީފު ހާމަކޮށްފައިވާ ގޮތުން އަހަރެމެންނަށް އެނގެނީ އޭނާ ރާވާފަ ވަނީ ނޫސްވެރިންގެ ނަމުގަ، ޖާނަލިސްޓުންގެ ނަމުގަ، ކުލީ ސިފައިންގެ ބަޔަކު އެތެރެކޮށް، މުޒާހަރާގެ ތެރެއިން ބަޔަކު މަރާލާ 50 މީހުންގެ ދުވަސް ދުއްވާލަން. އަހަރުމެންނަކަށް ނޭނގޭނެ މީނާ މި ޖަރީމާ ހިނގިނަމަ މަރުވާނީ ކާކުގެ ދަރިއެއް، ކާކުގެ އަނބެއް، ކާކުގެ ފިރިއެއް، ކާކުގެ ދައްތައެއް، ކާކުގެ ބޭބެއެއް ކަމެއް. ނަމަވެސް މީ އަހަރުމެންގެ ތެރޭގަ ހިނގި ނުވަތަ ހިނގަން ރާވި އިނގޭތޯ ބޮޑު ޖަރީމާއެއްކަމަށް އަހަރުމެން ގަބޫލުކުރަން ޖެހޭ ހިނދު، މިއަދު އަހަރުމެންނަށް މި ސާފުކޮށް އިނގޭތޯ ނޭނގޭ ކަމަކީ ކީއްވެގެންތޯއޭ މަވޯޓާ ޝަރީފު މި ޖަރީމާގެ ވާހަކަ އޭރުގެ ކަމާބެހޭ އިދާރާތަކަށް ރިޕޯޓް ނުކުރީ. އޭނާ ރިޕޯޓް ނުކޮށް މިއަދު އެ ވާހަކަ ދެއްކުމަކީ ގާނޫނީ ކުށެއް. އޭނާ އެކަން އިނގޭތޯ ބައެއް ނަޝީދު ރާވަމުން ދިޔައިރުގަ ކަމާބެހޭ ދައުލަތުގެ މުއައްސަސާތުގެ ސަމާލުކަން ދިވެހިރާއްޖޭގެ އަމަން އަމާންކަން ގާއިމްކުރުމަށްޓަކާ އެކަމުގެ ގާނޫނީ ވާޖިބު ހަވާލުވެފަ ފަރާތްކަމުގަވާ ޑިފެންސް އަދި ދިވެހި ފުލުހުން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ސަމާލުކަމަށް އެކަން ނުގެނެސް އޭނާ މަޑުން ހުރީ ކީއްވެގެންތޯ؟ އެދުވަހު މުޙައްމަދު ނަޝީދު އޭނާ އެ ރޭވި ޖަރީމާ ހިނގިނަމަ ކިތައް މީހުންތޯ މަރުވާނީ؟ ވީމާ ޝަރީފު އެ ނޭނގުމަކީ ކުށެއް. އޭނާގެ މައްސަލަ ތަހުގީގު ކުރަން ޖެހޭ. އަދި މީ ބޮޑު މައްސަލައެއް. މިއަދު ދިވެހިރާއްޖޭގެ އެކި ތަންތަނުގަ ބޮންގޮއްވާލާއިރުގަ އެއްފަހަރު ފިނިފެންމާ ލޯންޗުގަ، އަނެއްފަހަރު މުޙައްމަދު ނަޝީދުގެ ފައިބުޑުގަ މާލޭގެ މެދުގަ ތޮއްޖެހި ބާރުބޮޑުވެފައި މާލޭގެ މެދުގަ ބޮމެއް ގޮއްވާލާގެން ބޮޑު ޓެރަރިސްޓު ހަމަލާއެއް ދިން ކަމަށް ބުނާއިރުގަ، އަދި އައްޑޫގަ ބަޔަކު މީހުން ބޮންގޮއްވާ މިހާތަނަށް ނުހިނގާފަދަ ނުރައްކާތެރި ޓެރަރިސްޓު ހަމަލާއެއް ހިންގުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ ކަމަށް ސަރުކާރުން ބުނާއިރުގަ، މިއަދު އަނދިރި ދައުލަތަކީ ޓެރަރިސްޓުންނަކީ އިނގޭތޯ ވަގުންނަކީ އިނގޭތޯ ފާސިގުންނަކީ ނޭނގޭ ހިސާބަށް ގައުމުގެ ހާލަތު ދިޔާމާ، މިއަދު ދައުލަތުގެ ދެބާރު ފެއިލްވެއްޖެ. ދައުލަތުގެ ދެބާރު ތިން ބާރު ފެއިލްވި ކަމަށް ރައްޔިތުން އެންމެން ވެސް އިއްތިފާގު ގަބޫލު ކުރޭ މިއަދު. އެއީ އެމްޑީޕީގެ އާއްމު މެމްބަރުން ވެސް، ޕީޕީއެމްއާ ޕީއެންސީ ކޯލިޝަންގެ އާއްމު މެމްބަރުން ވެސް ގަބޫލު ކުރޭ. ގައުމުގަ މި ހިނގަނީ ވަގުންގެ ވެރިކަމެއް ކަމަށް، ފާސިގުންގެ ވެރިކަމެއް ކަމަށް، މަނީ ލޯންޑަރިން ކުރި މީހުންގެ ވެރިކަމެއް ކަމަށް، އެމްއެމްޕީއާރްސީ އިނގޭތޯ އެތަކެއް ރައްޔިތުންގެ ފައިސާ ވަގަށް ނަގައިގެން ކާލައިގެން ތިބި މެމްބަރުންނާ ސިޔާސީ ވެރިން ގުޅިގެން ހިންގާ ކްރިމިނަލް ނެކްސަސްއެއް ކަމަށް. މިހިސާބަށް ގައުމުގެ ހާލަތު ދިޔާމާ ކިހިނެއްތޯ ޖުޑިޝަލް އިންކުއަރީއެއް ނޫން ގޮތެއް އަހަރެމެންނަށް ރުހެވޭނީ؟ މަޖިލީސްގެ ރައީސަކީ އިނގޭތޯ ﷲގެ ރަސޫލާޔަށް އިނގޭތޯ ޙަދީޘްފުޅުތަކަށް ހަޖޫ ޖަހާ، އަދި ﷲގެ ރިވިލޭޝަން އެއީ ކީރިތި ޤުރުއާން އެއީ އެއަށް ހަޖޫ ޖަހާ، ދީނަށް ފުރައްސާރަކޮށް، އަވަށްޓެރި އިންޑިއާގެ ބުއްދުދީނުގެ ކާފިރުންނާ، ޔޫރަޕުގެ ޔަހޫދީންނާ ނަޞާރާއިން ތެރޭގަ ހިމެނޭ ކާފިރުންގެ ފޯރަމްތަކުގަ އިސްލާމް ދީނަށް ފުރައްސާރަކޮށްފައިވާ މީހެއް. އޭނާ ހަމަ އާދައިގެ ކަމަކަށް ވަނީ ލިވާދު ކުރުމާ އެއްޖިންސުން ގުޅުން ހިންގުން ވެސް. އެކަންތައް އެއީ ނުވާ ކަމެއް ކަމަށް ހެދުމަށްޓަކާ އޭނާ ބަސް ބުނަން ދިޔައީ. ސަރުކާރު ވަނީ ހަނު ހުންނަން ޖެހިފަ. ސަރުކާރުން ހަނު ހުންނެ ކުރި ކަމަކީ ވައްކަން ކުރުން. އެބުނާ ކަނޑުފަޅުގެ އިނގޭތޯ ސާވޭ ކޮށްފި، ހައިޑްރޯގްރަފީ އެ ސިއްރުކޮށްފި. ކަނޑުފަޅުގެ ހައިޑްރޯގްރަފީ ސާވޭ ސިއްރުކޮށްފަ، ޒިލޭބީ ޝާހިދު، ޔައުނީ ދިވެހިރާއްޖޭގެ ފޮރިން މިނިސްޓަރު، ހާރިޖީ ވަޒީރުގެ ހާރިޖީ ސިޔާސަތު ހަމައެކަނި ބިނާކުރެވެން އޮތީ ޖިލޭބީގެ މައްޗަށް. އެއީ ރައުންޑް، ރައުންޑް، ރައުންޑް އިންޑިއާ، ފަށަނީ ވެސް އިންޑިއާ، ނިމެނީ ވެސް އިންޑިއާ. އެ ހިސާބުގެ ސަރުކާރެއް މީ، އެ ސަރުކާރުގެ ސިޔާސަތު އެ ހިސާބުގަ އޮވޭ. އެ ސަރުކާރުގެ އިސްވެރިންނާ ބައިވެރިން ރާވާ އައްޑޫ ސަރަހައްދުގެ މަސްކަނޑުން ބައެއް ވިއްކާލައިފި. އެ ވިއްކާލުމަށްޓަކާ ސައްލާކޮށް ވަގުސިޓީ ފޮނުވި އެވަރުގެ ވެރިޔަކަށް އިބޫ އެއީ. އޭނާއަކަށް އަހަރެމެންނަކަށް އިތުބާރެއް ނެތް. އެކަމުގެ ބައިވެރިވެ އޭނާ ޖަވާބުދާރީ ނުކުރެވި، އެ ސަރުކާރު ޖަވާބުދާރީ ނުކުރެވި، އިބްރާހިމް ސޯލިހު ނޯ ކޮންފިޑެންސް ނަގާ އޭނާ ބޭރު ނުކުރެވުނު މަޖިލީހެއް އޮތީ. 65 މެމްބަރުން ތިބީ އައްލާހު ކަންދީ ހުވާކޮށްގެން ގައުމުގެ މިނިވަންކަމާ އިސްތިގުލާލް ރައްކާތެރިކޮށް ރައްޔިތުންގެ ހައްގުގަ ބަސްބުނުމަށްޓަކާ އެމީހުން ވަނީ އެކަމުގަ ނުކުޅެދިފަ. ވީމާ އަނެއްކާވެސް ބޮމުގެ މައްސަލާގެ ގޮތަށް ޕާލިމެންޓްރީ އިންކުއަރީ ހިންގޭކަށް ނެތް. މިއަދު ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރަށް އަހުރެން ގޮވާލަނީ. އަދި ރައްޔިތުން ވެސް ބޭނުންވަނީ އުއްތަމަ ފަނޑިޔާރު އިސްވެ ހުންނަވައިގެން އިނގޭތޯ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ ޓީމެއް އެކުލަވާލައިގެން ޖުޑިޝަލް އިންކުއަރީ މި ދެ މައްސަލައާ ބެހޭގޮތުން ކުރިއަށް ގެންދިއުމަށް. އެއީ 50 މީހުން މަރާލަން މުހައްމަދު ނަޝީދު ރޭވި މައްސަލައާ އިނގޭތޯ އަދި އެބުނާ އިނގޭތޯ އައްޑޫގެ ސަރަހައްދުގެ ދިވެހިންގެ ފޯއްޅަވަހި މި ޗޭގޯސްގެ ހަތް އަތޮޅު، އެ އަތޮޅުގެ ހިމެނޭ 7 ލައްކަ އަކަ ކިލޯމީޓަރުގެ މަސްކަނޑުތަކާ 20,000 އަކަ ކިލޯމީޓަރުގެ މައުދަނުން ފުރިގެންވާ ކަނޑުގެ ބިންގަނޑު ވިއްކާލުމަށްޓަކާ އިންޑިއާ މަޝްވަރާކޮށް މޮރިޝަސްއަށް އިނގޭތޯ ވަގުސިޓީ ފޮނުވި އިބްރާހިމް ސޯލިހުގެ މައްސަލަ ތަހުގީގު ކުރެވެން ޖެހޭ. މިނޫން ގޮތަކަށް އަހަރުމެންގެ އިސްތިގުލާލާ މިނިވަންކަމާ ސިޔާދަތު ކަށަވަރު ކުރެވޭކަށެއް ނެތް. އިބްރާހިމް ސޯލިހު ވަގުތުން ވަގުތަށް އޭނާގެ މަގާމުން ވަކިކުރަން ޖެހޭ. އަދި ރައްޔިތުންގެ މަޖިލީސްގެ ރައީސްކަމުން މުހައްމަދު ނަޝީދު ދުރުކުރުމަށްޓަކާ އުއްތަމަ ފަނޑިޔާރު އިސްވެ ހުންނަވައިގެން ކަންކަން ކުރިއަށް ގެންދަން ޖެހޭ. ގައުމުގެ ދިފާއީ ބާރުން ގައުމާ ހަވާލުވެ، އަވަހަށް އިނގޭތޯ މިނިވަން އިންތިހާބެއް ބޭއްވުމަށް އަހުރެން ގޮވާލަން. އަހުރެން ގޮވާލަނީ އަހަރުމެންގެ ގައުމަށް ޣައްދާރުވެ، އިސްލާމް ދީނަށް ފުރައްސާރަކޮށް، ޑިރެޑިކަލައިޒޭޝަންގެ ނަމުގަ މަޖިލިސްގެ ރައީސާ އަދި މި ސަރުކާރުން ދިވެހިން އިސްލާމް ދީނާ ދުރުކުރުމަށްޓަކާ، ޒުވާނުން ނަމާދު ކުރުމާ، އިސްލާމީ ސަގާފަތަށް އުޅުމަށް ހުރަސްއަޅާ ވޯކްޝޮޕްތައް ހިންގާ މިފަދަ ބަޔަކަށް ނޫނެކޭ ބުނުމަށް. މުހައްމަދު ނަޝީދަކީ ކަނޑައެޅިގެން ފާޅުގަ އެންމެހާ މުންކަރާތަކަށް އާބަސް ބުނެ، އަދި އޭނާ އިނގޭތޯ ލިވާތަކީ ނުހިނގާ ކަމަކަށް ހަދާ، އޭނާގެ އާއިލާގެ އެއްބަނޑު އެއްބަފާ މީހަކު އެކަމުގަ މަސްއޫލުވީމާ، ބިޒްނަސް ސެންޓަރެއްގެ ވިޔަފާރި ކުރަން އިނގޭތޯ އޭނާ ކޮންސަލްޓަންސީއެއް ދިޔަ ވާހަކަ ދައްކާ، މިފަދަ ބޮޑު އިނގޭތޯ މަގުފުރެއްދުމެއް ރައްޔިތުންގެ ތެރޭގަ ރައްޔިތުން މަގުފުރައްދާލާ، އެ މައްސަލަ ހިންދާލުމަށް މަސައްކަތް ކުރިކަން ކަނޑައެޅިގެން ހުރިހާ ރައްޔިތުންނަށް އެބަ އެނގޭ. މުހައްމަދު ނަޝީދު ވަނީ ހަތަރު ގަނޑު ފޮޓޯއެއްގަ ވާހަކަ ދައްކާފަ. ރައްޔިތުން މަޖިލިސްގެ ނާއިބު ރައީސް އީވާ އަބްދުﷲ ވަނީ އިބްރާހިމް ސޯލިހު ޒިނޭ ނުކުރޭތޯ، ބަނގުރާ ނުބޭތޯ، މިކަހަލަ ސުވާލު ކޮށްފަ. މި ހިސާބަށް ގައުމު ދިޔައިމަ، މަޖިލިސްގެ ރައީސަށް އަހަރުމެން ނޫނެކޭ ބުނަން ޖެހޭ. މިއަދު އަހުރެންގެ ގައުމުގެ ރައްޔިތުންނަށް އަހުރެން އިލްތިމާސް ކުރަނީ، މި ފާސިގުންނަށް އިނގޭތޯ، މި ހުޅަނގުގެ އިނގޭތޯ، މި ކާފިރުންނަށް ގުޅިގެން ޑިރެޑިކަލައިޒޭޝަން ހިންގާ ޖައްބާރު ޒާލިމުންނަށް އަހަރުމެން ނޫނެކޭ ބުނަން. ތިނަދޫ އިނގޭތޯ ރައްޔިތުން މަގުފުރެއްދުމަށްޓަކާ މުހައްމަދު ނަޝީދު ތިނަދޫއަށް އަރުމަށް ރާވަމުން އެދަނީ. މިއަދު އައްޑޫ އިނގޭތޯ ވިއްކާލާ އައްޑޫގެ ރައްޔިތުންގެ ބޮލުގަ ހަރުކަށި ފިކުރާ ޓެރަރިޒަމްގެ އިނގޭ ތުހުމަތު އަޅުވާ އެމީހުންގެ އަބުރު އިއްޒަތް ކަނޑާ މުޅި ދުނިޔޭގެ މީހުން ފަޟީޙަތްކޮށް، ދިވެހިރާއްޖޭގަ ހަރުކަށި ފިކުރާ ޓެރަރިސްޓުން އުޅޭ ކަމަށް ބުނެ، މިވަރު ބޮޑު ދޮގެއް ހަދާ އާއިލާތައް ނިކަމެތިކޮށްފަ މިއަދު އަނެއްކާ އެ ރާވަނީ ތިނަދޫއަށް އަރަން. އަހުރެން ތިނަދޫގެ ރައްޔިތުންނަށް އާދޭސްކޮށްފަ އިލްތިމާސް މި ކުރަނީ. މި ޖައްބާރަށް ނޫނެކޭ ބުނަން، މި ޒާލިމަށް ނޫނެކޭ ބުނަން. އެހެންނޫނީ އަހަރުމެންގެ ތެރޭގަ ނުބައިވެގެންވާ ކާފިރުކަމެއް އަހަރުމެންގެ ތެރޭގަ އާއްމުވެދާނެ. ވީމާ އަހަރުމެން މި ގޮވާލަނީ، އަހުރެން މި ގޮވާލަނީ އިލްތިމާސްކޮށް ނަމަ ނަމަ ތިނަދޫއަށް އޭނަ ނާރުވައްޗޭ. ތިނަދޫއަށް މާ އޯގާތެރި މީހަކަށް ހަދާފަ އެއްކޮޅުން އައްޑޫގެ ބޯޑަރުގަ އޮތް ފޯއްޅަވަހި ވިއްކާލުމަށް ސަރުކާރާ ރުހިގެން ސަރުކާރުން ވަގުސިޓީ ފޮނުވިއިރުގަ ސަރުކާރު ޖަވާބުދާރީ ނުކުރެވި މިއަދު އައްޑޫގެ ރައްޔިތުންގެ ބޮލުގަ އެތަނުގެ ތަރައްގީ ގެނެސްދޭނެ ކަމަށް ހުވަފެން ދައްކާ ވޯޓު ހޯދާފަ ވަގުން މިތިބީ އިނގޭތޯ، ވަގުން އެ އަރަނީ އިނގޭތޯ، ވަގުން އައްޑޫ ބަދުނާމުކޮށް މި އައްޑޫގެ އިނގޭތޯ ތަރައްގީގެ މަޝްރޫއު ނުހިންގުނީމާ އެކަން ހިންދާލުމަށްޓަކާ އެއީ ހަރުކަށި ފިކުރުގެ މީހުން އުޅޭ ރަށެއް ކަމަށް ހަދާ މުޅި ދުނިޔެއަށް އިއުލާނުކޮށް ނޫސްތަކުގެ ހެޑްލައިން އަޅާފަ މިއަދު ތިނަދޫއަށް އަރަން އެ ރާވަނީ. ތިނަދޫއަށް އެރުމަށްޓަކާ އޭނަ ފަރިދެއްކީ އެބުނާ އޮމްބަޑްސްމަން އޮފީހެއް ގާއިމްކޮށް، ތިނަދޫގަ ހިންގި އެބުނާ ނުބައި އިނގޭތޯ ހުޅުޖެހުމުގެ ބަޣާވާތް ތަހުގީގުކޮށް، ރައްޔިތުންނަށް މާ އޯގާތެރި މީހެއް ކަމަށް ދައްކާފަ. މިއަދު ތިނަދޫއަށް އެރަނީ އައްޑޫ މީހުން ނިކަމެތިކޮށްފަ. އައްޑޫ މީހުން ނިކަމެތިކޮށް، އައްޑޫއަށް ތަރައްގީ ނުހިންގުނު ބަޔަކަށެއް ތިނަދޫގަ ކަމެއް ނުކޮށްދެވޭނެ. ތިނަދޫގަ އޭނާ އެރިޔަ ވެސް ދީގެން ނުވާނެ. އަހުރެން ގޮވާލަނީ ތިނަދޫގެ ރައްޔިތުންނަށް މުޙައްމަދު ނަޝީދު ތިނަދޫގެ ފަޅަށްވެސް ވަނިޔަ ނުދިނުމަށް. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ﷲ އަކްބަރު.